1000. 1100. 1100. Έλα, αλλά μη μου κολλάς, θέλω γρήγορα. 1400. 1400. 1400, ναι, πάμε. 1200. 1200. 1400. 1400. 1500. 1500. 1600. 1600, σε βοηθάω κι εγώ, ρε. Να μην μπερδευτεί. 1700. 1700. 1100. 1100. Ναι. 2000. 2000. 2000. 300. 1700. Ναι. Σωστός. 1300. Κάτσε να τα γυρίσω. 1300. Ναι. Ναι. 1500. Κόσα. 1500. Όχι, 1050. Α, 1050. 1050. Ένα το έδωσε. 2. 2. 2000. 2000. 2100. Ναι. Το βρήκε το. 1200. 1200. Ωραίος. 1200.